벚꽃 비가 막 나리고 있어요. 청평 유한지인데요. 평소 같으면 지금 한창 펴 있을 때인데 벌써 벚꽃 비가 내리니까 좀 서운하기도 한데 그래도 이 풍경은 너무 예쁘네요. 근데 잘 담기지는 않네요. 이렇게 있어도 갓 올라오는 새순들과 이 하얀 벚꽃들 거기에 이렇게 나풀나풀 벚꽃 비가 나리고 있으니까 정말 나비들 같아요. 우와 정말 예쁘게 나리고 있는데 욕을 보여줄 수 드릴 수가 없는 게 너무 아쉽네요. 이렇게 딱 저 모퉁이를 돌아가면 정말 예쁜 벚꽃이 저기 끝까지 피어있거든요. 지금 막 이제 연록의 새순들 올라오고 진달래가 이렇게 알록달록 핀 게 보이네요. 풍경이 정말 환상적입니다. 동네에 아주 가까운 곳에 이런 데가 있다는 게 저는 너무 행운하인 것 같아요. 저기 약간 알록달록 분홍 핑크핑크한 것들이 보이죠? 잠시만 여기를 한번 비춰볼까요? 아 이렇게 연록의 새순들 아 너무 예뻐요. 저 모퉁이 딱 돌아서는 길까지 한번 가볼게요. 여기서 보면 이렇게 보이거든요. 사람이 오고 있어서 아무래도 이렇게 물기를 끼고 있다 보니까 조금 더 풍경이 여유로운 것 같아요. 안 하신다고 짜증내? 딱 진짜 그 노래가 그대로네요. 봄바람 휘날리며 흩날리는 벚꽃잎이 감기가 들어서 소리가 제대로 안 나옵니다만 아 저 벚꽃잎이 진짜 이러다 곧 다 떨어질까봐 진짜 너무 아쉽네요. 바닥에도 진짜 벚꽃잎들이 이렇게 여기까지 자 한번 보여드릴게요. 너무 예쁘죠?